外來種山水熊，在臺灣無天敵，佢會前進其他植物，一直到植物死亡。不止切當遽還當靚，愛在佢開花之前斬忒，效果盡好。臺灣各地都有當多單位湊民眾共下來挷山水熊，不止維護環境生態，乜維持生物个多樣性。記者林秋玲、江聰明个報導。 左手撥開來，右手去勾底下。看到這個植物，趕盡殺絕，而且我們平常做，大家去外面做過一些，可能做過一些生態保育活動，告訴你，欸，可能這邊森林裡面藏著很多珍貴的植物，我們要小心，不要踐踏到它。今天黃老師要跟大家說，我們今天寧可錯殺100，也不要留下任何的殘根。 一群人來到桃園龍潭實驗鏡頭前，認真个聽等台項个人解說。 所以它會就這樣爬爬爬爬到一棵樹上面去。但是當它爬到樹上之後呢，它有一個壞習慣，它會把整棵樹包起來。所以接下來下面這棵樹，它就見不到陽光。陽光、空氣、水，少了一樣陽光，那棵樹就死掉了。 為著愛盡強勢入侵種插花藤，這日三合水環境教育中心特別舉辦共下來挷草个活動。在出發愛去尋之前，先同大家認識插花藤个特性。 它很會長。你現在看到這個是大概在10分鐘前採下來的翠綠色藤蔓，昨天是不是有下一陣雨？只要在維持足夠的水分，而且充足陽光的情況下，它一天可以長24公分。它比你吃過的任何一個菜長都還要快。它長得快，它不但長得快，它還很會繁衍。 進到裡面去，把小花蔓澤蘭拖出來，好不好？ 哎喲，這真好啊！這拉開來，等下看佢腳个根部。哦，這根部啊，容易。哦，它的根部這位，哎。你還無裝，佢會抬等上啊。來，哦，這規隻拉下來，看啦。 所以像我們今天辦除蔓活動，有來自於新竹、新北、台北市的，哦，所以就非常多元，不是只有桃園的。那我們也現在呢，企業呢，有時候多的時候，一年就有三家企業都打電話來說，他們想要來幫忙除蔓。我覺得我們都展開雙臂歡迎，因為越多人進來，代表越多人關心這件事情。我相信小花蔓澤蘭它就會無所遁形。 這地形啊，這兜種竹仔這兜吼，𠊎兜會考慮到講，這老人家還過細人仔較危險，𠊎兜會安排講，後生个吼，年輕吼，年輕个後生个，佢做得講，企等來做時節就較方便啦吼。另外還有一隻位所就平平个位所，就講，有老人家、長照組个或者細人仔，該恁做吼，該就較安全啦。 這係識著麼个神奇个生長素係無？一日就生會到24公分，也難怪插花藤會生到恁遽。 那它長的地方從哪裡可以長呢？它可以從土壤長，它可以從磚頭縫長，它可以從水泥地跟柏油路的裂縫長。只要你再下個雨，它就直接發根出來。 對，它是藤蔓性的草本植物，對， 就很會攀爬，很會生，一年四季。 對，沒錯。對，那除了它種子之外，它其實也是有匍匐莖，所以就是它的無性生殖能力也很強，有性生殖、無性生殖能力都很強，所以變成說它繁衍速度很快。那它在原生地可能有它的天敵，但是因為它是外來種，在台灣天敵就比較沒有。 插花藤大概會在10月開花，所以愛摎佢清忒，在佢開花前清忒，防治效果係最好个。 欸，它的種子很會飛啊，飛到它定點就長了，很快哦，本來沒看到，哎喲，就是長得很快就對了。那個茶園啊，或什麼都有啊，都有它的影子啊。 平常時節做得去除蔓啊，但是9月份佢堵堵，從10月份到11月，佢開花落去个話哦，該一片落去，該種子就上枝啊。 因為小花蔓摘它進入秋天就會開始開花結果，然後因為它是菊科植物，菊花的菊，所以菊科植物有個特徵，就是它會結果之後它的種子數量非常龐大，而且有時候是甚至帶棉絮會亂飛，所以它就會擴散到更多地方。 真个，安全較重要。這樹仔吼，全部被牽忒去了，沒有陽光啊， 就毋會 水分，嘿，你看。呀， 這大概有多重？ 呀，大概15 kilo。 有啊。 欸，15公斤，嘿。 你總要把它綁起來哦。 等下嘛。哦。 你講頭過無恁多，啊這下恁。 嘿，全部就這兩年正轉過來。𠊎毋識看哦，毋識上到這山頂來看，從頭該屋下種都無錯啊，從頭挷淨淨。我有背。 學者統計，1平方公尺个插花埕會生17萬粒个仁，還過三和這个所在，無耕个農地當多，自然就成為了插花埕自在寄生个天堂。 三和或三水啦，哈，都是農地面積很大，哈，河谷地形，但是我們這邊的人口老化的問題蠻嚴重的，所以幾乎都是老農。那因此地就是荒地，那荒地呢，小花蔓澤蘭它就活得非常開心，哦，它一個晚上就可以長長21到24公分，哦，任何一個新的芽點就是新的一棵。 它就會比較好吧？來，往下會比較好吧？ 我們就把它丟下去就好了。 力氣很大哦。 來，你們要站穩哦。 也因為恁樣，利用辦環境教育活動，摎社會學个力量帶入社區。一方面為較多人認識插花埕个危害之外，一方面也係跈解決人口老化社區愛請外來種人力毋罅个問題。 那我們現在呢，因為老農就是年紀大了嘛，那小花蔓澤蘭它不會選擇在說長在好除的地方，它很多都是不是那麼好除的地方，所以我們會透過這樣的除蔓的活動，那因為來的人非常多元，我們有青壯組的，好，我們有那個小朋友的，好，或者是銀髮族的，我們就會讓他們在適當的地方去參與這件事情。 對，因為一開始我還以為就是單純的就是環境除草，可是後來他們講，我才一開頭講，他就知道是小花蔓澤蘭，然後也知道它的習性，因為學校可能也會有一些課程會帶他們就是認識，所以他就跟我說啊，這是外來種，就是要除掉這樣。 我們目前就是持續延續我們的政策，就是每公斤收購，給予民眾收購金5塊錢。對，那這個金額其實老實說真的不多，就是因為多的話呢，我們可想而知，就是可能會造成有人蓄意種植的效果。 像我們去年我們就除了6噸，那換了3萬塊。那其中呢，有我們一場次是在三水南坑除的，所以我們就給三水的關懷據點1萬塊，哦，然後還有三和國小的校務基金，我們也給他們贊助他們1萬塊。那有一場我們是在三和除的，所以我們就也在三和的關懷據點也給他們1萬塊。我覺得大家一起來做一件生態保育的事情，又能夠回饋社區，我想這是共好的一件事情。 毋單淨桃園，驚頭屈到南台灣个高雄，20零個超過80歲个六龜新威社區發展協會个恁多老人家，也摎林業保育署六龜工作站合作，打早出來𢯭清插花埕。 因為𠊎以前都耕田耕慣勢个，啊，對𠊎應該無麼問題，還有體力，緊割緊多越好，啊，又有錢好賺哦，無咯。啊，社區也有福利啊。 因為𠊎等个社區老人家全部攏有做田个，啊，因為老个就一直無去田坵項，啊，今晡日恁高興有林務局愛幫𠊎等行出來做這個頭路，所以𠊎等義不容辭。 行出家門，摎朋友講講笑笑也發動發動，短短1點鐘就清了215公頃个插花埕，還為社區賺到了千過銀个加菜金。為摎插花埕完全清忒無恁該，毋過地上無分佢再過擴散，還加移除个插花埕，除了分政府收購以外，竟然還有人盡能用佢來做甜點。好吃。 青色个雞卵糕培養出來就香噴噴啊，其實該間都經過還好食啊。有溜溜个抹茶味个雞卵糕，其實係用人講係龍眼个橙花糖做出來个。 一直要去試驗哈，到底它的比例要多少，然後還有它的那個顏色、色澤要怎樣才會更漂亮。 外來入侵植物橙花糖對臺灣生態危害當厲害，政府單位當然都會啟動移除作業。還過在臺東池上，就有鄉親摎這除毋忒个外來種，研發做商品，用佢个水，過加池上个米穀粉、麵粉做成个卵糕。 變成說，它是可以一個吃的一個東西這樣。那我們就自己研發，然後萃取它的精力，然後把它做成蛋糕。 除了之外，三合水環境教育中心也試等摎茶花藤拿來做無共樣个應用。 因為我們是環教中心嘛，啊，我們就會想說，欸，是不是在小花蔓澤蘭的應用上面，我們可以去做一些研發？所以我們有讓來的民眾或者是小朋友去做小花蔓澤蘭的手抄紙的體驗。那我們也做過植物染，好，我們也做了燈罩，好，我們帶了中原大學的學生做了燈罩，我覺得那個都是生活上的一種應用啦。我們不是鼓勵大家說去種小花蔓澤蘭，就是說我們移除下來的，我們去做一些文創這樣子。 南投縣農業觀光藝術文化協會也發揮創意，摎移除个茶花藤做成各種有用个東西。 要消除它，一定要告訴百姓怎麼使用它。有那個效益的時候，這個東西要鏟除的機率會比較高。 伊這炭化就是蚊子鼻著就欲斷氣，你知無？所以毋敢來。這個做起來的蚊香可以放在房間，它沒有毒。那我們市面上的蚊香都有毒，都有加DDT嘛。 我想說，那就來試試看，看它有沒有那個可以萃取出來的葉綠素。那試了幾次以後，欸，覺得效果不錯，而且蠻漂亮的。那我們就開始發展各式各樣的文創用品出來。那第一個就是我們做成一個包巾，做一個包袱巾，然後呢，這裡面呢是便當盒，這是一件舊的衣服。然後呢，因為這個小花蔓澤蘭的顏色蠻漂亮的，我就把它拿來染成這個顏色，然後就變成舊衣新穿，哈，它的那個味道可以驅蚊，所以我們穿在身上啊，抹在身上啊，或者是披在身上，都可以驅掉這些小黑蚊。 居民煞猛个尋茶花藤，同時也摎防治个觀念向下當緊。 你知道小花蔓澤蘭一棵可以長多少顆種子嗎？17萬顆，17萬顆。 小朋友往前看，哇，有沒有看到白色的花？一大片，有沒有？什麼植物啊？小花蔓澤蘭對生態造成傷害呢。你看，我們的植物、我們的樹都被它纏住了。 煞猛移除也用各種个方式來解決分人當頭那痛个外來種問題。還較重要个係教育，愛較多人了解外來種个威脅，就會有較多人成為防治个力量。降低外來種个設定，也正維護得到臺灣生物多樣性，摎原生植物个生存環境。